พ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนปี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะตำบลป่าแดดหนองนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตีนั้นน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วน้อง ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และในวันนี้เป๋นวันพุธ ได้ฮับเมตต๋าจากตางต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา ภายใต้ก๋านอำนวยก๋านของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยก๋านสถานี ตลอดจ๋นในเมตต๋าบารมีของต้านผู้อำนวยก๋านคลื่นวิทยุสีขาวทุกๆ คลื่นในเครือข่าย ได้มอบถวายเวลาหื้อกับรายก๋าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง นำรายก๋านนี้มาปบปะกับทุกท่าน ก็ขอขอบพระคุณญาติโยมศรัทธา FC แฟนรายก๋านทุกๆ รูปทุกๆ ท่านตี้ได้มาเป๋นก๋ำลังใจ๋ติดต๋ามฮับฟังรายก๋านมาตลอด และก็ต้องขอประทานอภัย สูมาอภัย ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธา ดังตี้ได้กล่าวไปตลอดว่าบางวันก็เป๋นรายก๋านสดๆ บางวันก็อาจจะเป๋นเทปรายก๋าน เนื่องโดยบางวันก็อาก๋าน สภาพร่างก๋ายอาจจะบ่ไหวพ่อง มีภารกิจศาสนกิจต่างๆ หนาแน่น ก็เลยบ่ได้มาปบมาปะกับญาติโยมศรัทธา แต่จาใดก็ต๋าม ยังมีจิตใจ๋กึ๊ดฮอดกึ๊ดเติงหาตลอด ก็มาพยายามมีเวลาหรือร่างก๋ายไหว ก็มาปบมาปะกับทุกท่าน ดังเช่นวันนี้เนาะ วันนี้เป๋นรายก๋านสดๆ ร้อนๆ จากเตา โดยตุ๊เจ้าในวังเนาะ ใผกึ๊ดฮอดกึ๊ดเติงหากั๋นพ่องจา ส่วนมากก็กึ๊ดเติงหาตลอด ญาติโยมจะโทรมาถามตุ๊ลุงไปตี้ไหนเป๋นจาใด บ่จัดรายก๋านกา ก็ด้วยเหตุผลดังตี้ได้กล่าวมา ในช่วงนี้ก็จะเป๋นช่วงของปลายฝนต้นหนาวเนาะ ปลายฝนต้นหนาว อากาศยามเจ๊าก็จะเย็น จะหนาวพ่อง เริ่มแล้ว วายมาก็จะฮ้อน บ่ายมาก็จะฮ้อน หรือบางเตื้อค่ำๆ มาอาจจะมีฝนฟ้าโปรยปราย ถึงบอกปลายฝนต้นหนาว ลักษณะอากาศเช่นนี้ สภาพร่างกายถ้าบ่แข็งแรง ก็ย่อมจะต้องเมื่อยไข้หยังพ่อง เป๋นหวัดเป๋นไอ อันนี้เป๋นธรรมดา มันเป๋นช่วงของก๋านเปลี่ยนถ่านฤดูกาลเนาะ ตุ๊ลุงก็ประคับประคอง อย่างตะวานี่ก็บ่ไหวเลยแฮง ต้องพักผ่อน แต่ก็สั่งงานคนเฒ่าคนแก่ญาติโยมเปิ้นจ้วยก๋าน ก๋านเตรียมก๋านเตรียมงาน ตั๋วเก่าทอสังขารบ่ไหวก็นอนพัก ตะวานี่นอนตลอด ดบพาราพ่อง ดบฟ้าทะลายโจรพ่อง ยาแก้หวัดพ่อง นี่ก็ต้องประคับประคองไป ครูบาอาจ๋ารย์เฮาก็เหมือนกั๋นเนาะ เป๋นห่วงญาติโยม อี่ป้ออี่แม่ก็เช่นเดียวกั๋น ดูแลสุขภาพกั๋น เปื้อบ่หื้อมันได้เจ็บไข้ได้ป่วยเนาะ ประกอบกับในช่วงนี้ ก็เป๋นช่วงของฤดูกาลงานกรานกฐิน หรือว่าบุญกฐิน เพราะเวลาก็ใก้จะสิ้นสุดลงไปตึงวันตึงวัน ก๋านกฐินหรือว่าฤดูกาลทำบุญกฐินมีเพียง 1 เดือน นับตั้งแต่วันออกพรรษาเป๋นต้นมา วันแรมค่ำ ก็จะไปสิ้นสุดกั๋นประมาณวันตี้ 15 เดือนพฤศจิกายนนี้ ก็แถมประมาณเกิ่งเดือนก็จะหมดสิ้นสุดฤดูกาลบุญกฐิน เพราะฉะนั้นในช่วงนี้หลายวัดหลายวาก็จะมีงานบุญกฐิน ตอดถวายกฐิน ก็ขอเอิ้นเจิญจวนญาติโยมศรัทธาเฮาเนาะ ตุ๊ลุงก็บ่สามารถจะประกาศหื้อได้ทั่วถึง เพราะว่าก็เกือบจะทุกวัดตี้ได้รับเมตต๋าครูบาอาจ๋ารย์พ่อง ได้รับเมตต๋าจากญาติโยมจับจองเป๋นเจ้าของถวายกฐิน ต๋ามวินัยบรมพุทธานุญาต เปื้อหื้อพระเจ้าพระสงฆ์ได้อานิสงส์ เปื้อเป๋นพละกุศลผลบุญกับญาติโยมศรัทธานาบุญตังหลายตวย ก็เอิ้นบอกกล่าวกั๋นไป ประกอบในช่วงนี้ก็เป๋นห่วงญาติโยมตังหลาย ก๋านทำบุญสุนตาน บุญคือความสุขใจ๋ ตี้ได้กล่าวได้บอกไป สิ่งใดก็ต๋ามตี้เฮาเจ้าข้าต้านตังหลายได้กระตำบำเพ็ญลงไป เป๋นสิ่งตี้ดี บ่มีความเดือดร้อนตั๋วเก่า บ่สร้างความเสื่อมเสียสู่จื้อเสียงวงศ์ตระกูล เป๋นประโยชนะโดยรวม ก็ทำไปเต๊อะเนาะ หื้อมีจิตใจ๋ตั้งมั่นดิ่งลงในพระรัตนตรัยแก้วเจ้าตังสามประก๋าน อันมีพระพุทธรัตนะ พระธรรมรัตนะ พระสังฆรัตนะ หรือพระพุทธ พระธรรม พระสงฆ์แก้วเจ้าสามประก๋านนี้ เอามาเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ ตั้งแต่บรรพบุรุษบรรพชนของเฮา เป๋นปันๆ ปี๋ เฮามีก๋านกระทำกั๋นเช่นนี้ มีก๋านประกอบพิธีกรรมต่างๆ บางอย่างพิธีกรรมก็เป๋น บางเตื้ออาจจะเป๋นเปลือก ส่วนหลักธรรมก็จะเป๋นแก่น ต้นไม้เฮาจะเอามาแป๋งหอแป๋งเฮือน เฮาจะเอามาสร้างบ้านสร้างจอง ก็ต้องผ่อก๋าน ผ่อก๋านมองก๋านดูต้นไม้นั้น ใจ้ว่าเฮาจะหันแต่แก่น มันก็ต้องผ่อตั้งแต่เปลือก ตั้งแต่กะพี้ คนโบราณเปิ้นจะเลือกผ่อละต้นไม้ต้นนี้แก่นตังในมันจะเป๋นจาใด เปิ้นก็ผ่อตั้งแต่เปลือกกะพี้ ก็เปรียบเสมือนศาสนพิธีก๋านต่างๆ ตี้บรรพชน ครูบาอาจ๋ารย์ ป้อแม่ครูบาอาจ๋ารย์ได้กระตำบำเพ็ญเป๋นตั๋วอย่างหื้อกับหมู่เฮามา บ่ว่าจะเป๋นก๋านใส่ขันดอกก๋านหยังต่างๆ นี้ เฮาได้ปฏิบัติกั๋นมาเช่นนี้ แล้วก็บ่ได้เกิดความเดือดร้อนกับใผใดๆ ทั้งสิ้น ทั้งผู้รับ ทั้งผู้ทำ ทำแล้วมีความจุ่มอกเย็นใจ๋ บ่เดือดร้อน เพราะนั้นเฮาก็ทำกั๋นไป แต่ตี้แน่ๆ ก็จะไปละหลักธรรมกำสอนขององค์พระบวรสัมมาสัมพุทธเจ้า ตี้พระพุทธองค์ได้ชี้แนะชี้นำ นำตางบอกตางดีๆ หื้อกับหมู่เฮา ก็เซาะไซ้เอาอย่างธรรมเมืองเปิ้นตึงบอกลอ แม้แต่ตุ๊ลุงเตศน์ หรือครูบาอาจ๋ารย์เปิ้นเตสน์ ตายเปิ้นก็ตึงจะบอก หื้อแกะกลอนไก๋ เอาสาระ เอาแก่นสาร อะหยังก็ต๋ามมันจะหื้อมีแก่น มันก็บ่ดี กิ๋นข้าวเฮากิ๋นอย่างเดียวมันก็บ่ลำ ยิ่งช่วงนี้ก็จะมีข่าวสารตางสื่อหยังต่างๆ ออกมา ก็ขอหื้อต้านตังหลายได้วินิจพิเคราะห์พิจารณาเอา จะไปตื่นข่าว จะไปเป๋นกระต่ายตื่นตูมนะ ฟังแล้วก็กึ๊ดพิจารณาเอา เพราะมันมีทุกอย่างตึงดีตึงบ่ดี เข้ากับจริตของคนนะ เฮาจะไปเอาเหียหมดก็บ่ได้นะ ละหมดก็บ่ดี ใส่เอา บ่ว่าจะเป๋นหลักธรรมกำสอน บ่ว่าจะเป๋นสิ่งต่างๆ ตี้เปิ้นนำเสนอ กึ๊ดพิจารณาเอา เพราะผญาปัญญาคนเฮามันบ่เต้ากั๋น ดังตี้พระพุทธองค์เปิ้นได้เปรียบผญาปัญญาของเฮา หรือภูมิของคนเฮา เหมือนดอกบัวสี่เหล่า ตี้พระพุทธเจ้า ก่อนตี้จะแสดงธรรมน่ะ เบื้องต้นพระองค์ก็ท้อถอยบ่อยากจะแสดง เพราะว่ามันเป๋นธรรมะจั้นสูง สุดท้ายเปิ้นก็ พระพรหมก็อาราธนา แล้วก็ยกเอาดอกบัวมาเปรียบ บัวเหล่าตี้นึ่ง เปรียบเสมือนดอกบัวตี้มันป๊นน้ำ พอได้ฮับแสง อย่างแสงอาทิตย์อย่างมา มันก็จะเบ่งบาน เปรียบเสมือนคนเฮา อู้กำเดียวก็ฮู้เรื่องนะ อู้จ๋าบ่ต้องได้อู้นัก ดูต๋าก็ฮู้ใจ๋ ก็เปรียบเสมือนอย่างคนเฮาเนี่ย อู้ปบฮู้ปั๊บ นี่คือดอกบัวเหล่าตี้นึ่ง เหล่าตี้สองก่ำลังขึ้นมาเสมอน้ำ พอได้ฮับแสงพระอาทิตย์ แสงสว่างก็จะเบ่งบานไป ก็เปรียบเสมือนผญาปัญญาของคนเฮา ระดับรองลงมาก็คือ อู้ไป เตื๋อนไป สองเตื้อ สามเตื้อ ก็จะนำไปกึ๊ดพิจารณา แล้วก็จะฮู้ว่า เออ ถูกต้องผิดชอบชั่วดีจะใด เหล่าตี้สามอยู่ในปื๊นน้ำอยู่ ยังบ่ป๊นเตื้อ ก่ำลังจะส่งชูช่อขึ้นมาฮับแสงตะวัน แล้วก็จะเบ่งบานในวันต่อๆ ไป ก็เปรียบเสมือนคนเฮาอู้กั๋น อาจจะซ้ำเมินหน้อย อธิบายนักหน้อย มีตั๋วอย่างหื้อปฏิบัตินักหน้อย ก็อาจจะสำริดสำเร็จ อาจจะฮู้เรื่อง เหล่าสุดท้าย บัวเหล่าสุดท้าย อันนี้แจ้อยู่ในขี้เปอะขี้ตมปู๊น บ่สามารถตี้จะชูช่อ เพราะว่าปอกขึ้นมาก็ปอกกระดอกตอบลงไปเหีย บ่สามารถตี้จะทะลุทะลวงฝ่าฟันขึ้นมาชูช่อฮับแสงได้ สุดท้ายก็เป๋นอาหารของเต่า ของป๋า ของปู ของหอยไป นี่คือหลักธรรมตี้พระพุทธองค์เปิ้นได้เปรียบเทียบไว้ เพราะฉะนั้นภูมิผญาปัญญาของคนเฮาปัจจุบันนี้ก็เช่นเดียวกั๋น ยิ่งสังคมรุ่นใหม่ วัยรุ่นหนุ่มสาวลูกหลานเยาวชนคนดีของเฮาซ้ำฮ้าย มันจะโวยต่อความกึ๊ด ฮับข่าวสารหยังมาปุ๊บ คอมเมนต์เดือดปั๊บ บ่ได้พินิจ บ่ได้พิเคราะห์ บ่ได้พิจารณา ดังนั้นเฮาจะหันข่าวสารต่างๆ ตี้เกิดขึ้นในสังคมสื่อสารในปัจจุบันนี้ ป้อแม่ญาติโยมศรัทธาเฮาก็เหมือนกั๋น สังเกตผ่อ อย่างตี้เขาว่า ข่าวฮ้ายลงฟรี ข่าวดีเสี้ยงสตางค์ ข่าวสารหยังต่างๆ ตี้เอามาอย่างตั๋วอย่างบางเตื้อบางครั้งเกี่ยวกับพระเจ้าพระสงฆ์องค์เณร ตี้เป๋นข่าวเป๋นคราว บางเตื้อ เจ้าตั๋วเปิ้นก็ปอสิกขาลาเพศ ปอไปเอาลูกเอาเมีย ปอสร้างครอบสร้างครัว แต่ว่าภาพหมู่นั้นมันหาย พอฟื้นขึ้นมาปุ๊บ ญาติโยมก็บ่สังเกตสังกา แชร์กั๋นต่อๆ ไป โดยบ่พินิจพิเคราะห์ บางท่านก็คอมเมนต์ ส่วนมากตี้คอมเมนต์ก็จะเป๋นประเภทตี้ด่าเป๋นส่วนนัก ฉะนั้นตุ๊ลุงก็เป๋นห่วงเน่อ ฝากฝังไว้กับญาติโยมศรัทธานาบุญเฮา เฮาบ่ว่าเปิ้นนะ บ่ว่าใผ ทุกคนก็ต่างหวังดี เปิ้นก็แนะนำตี้ดี แต่เฮาผู้เสพ เฮาก็บริโภคเสีย อะหยังก็เลือกเอา แม้แต่ก๋านกิ๋นก๋านว่าก็เหมือนกั๋น กิ๋นไปเรื่อยก็เป๋นโรค เป๋นนั่นเป๋นนี่ ผลหมากรากไม้ อะหยังต่างๆ ตี้มันน่ากิ๋นนะ ตี้เป๋นข่าวเป๋นคราวบ่าเดี่ยว สารตกค้างก็นัก กิ๋นเข้าไปก็เป๋นอันตรายต่อร่างก๋าย แม้อย่างข่าว ข่าวสาร หรือว่าผู้นำเสนอต่างๆ นั้นน่ะ ต่างก็ต่างเสนอความกึ๊ดของใผของมันไป เฮาผู้เสพก็เลือกเอา จะไปเสพอย่างกู้อย่างอันตราย พังมาหลายๆ ด้วยความเป๋นห่วงก็ฝากไว้เน่อ สร้างบุญกุศลไปเต๊อะ อย่างครูบาอาจ๋ารย์เปิ้นบอกเปิ้นกล่าวไว้ ทำบุญไปเต๊อะ มันบ่สูญหาย จะสุขสบายต่อเต้ากุ้มเฒ่า ครูบาวัดกู่เต้าเปิ้นจั่งว่าอี้ลอ เป๋นกำตี้เปิ้นเอามาชี้แนะชี้นำ ประเพณีวัฒนธรรมต่างๆ ก็เหมือนกั๋น แต่ละภาค แต่ละท้องถิ่นมันบ่เหมือนกั๋น อย่างเปิ้นว่าศิษย์ต่างครู อาจ๋ารย์ต่างวัดนะ แต่จุดประสงค์นั้นอันเดียวกั๋น จุดมุ่งหมายเดียวกั๋น เหมือนตุ๊ลุงได้นำมาเปรียบเทียบหื้อญาติโยมตังหลายนั่นน่ะ เฮาจะไปกรุงเทพฯ สมมุติจุดหมายปลายตางอยู่ตี้พระบรมมหาราชวังวัดพระแก้ว เฮาจะไปกราบไหว้พระแก้วมรกต นี่เนาะ ทุกคนตั้งจุดประสงค์จะไปตี้หั้น แต่ก๋านเดินตางก๋านไป บางพ่องก็ไปรถส่วนตั๋ว บางพ่องก็ไปเครื่องบิน บางพ่องก็ไปรถทัวร์ บางพ่องก็เอามอเตอร์ไซค์ไป หรือบางพ่องก็เดินหรือเตียว เหมือนอย่างครูบาอาจ๋ารย์เปิ้นว่า ธุดงค์หรือเตียวตั้งจิตเนี่ย ยังมีครูบาตี้เปิ้นว่าตั้งจิตจะเตียวจากกรุงเทพฯไปเจียงฮายไปอย่างเนี้ย ถามว่ามันเถิงก่อ เถิงหมด ถ้าเฮามีจุดหมายปลายตางตั้งมั่นตี้จะไป มันเถิง แต่จะเถิงจ๊า จะเถิงโวย อันนี้ก็แตกต่างกั๋นไป ก๋านฟังธรรมะ ก๋านประพฤติปฏิบัติก็เหมือนกั๋น จะหื้อมันทะลุทะลวงสำเร็จพร้อมเดียวกั๋นหมดก็เป๋นไปบ่ได้นะ ตั๋วอย่างมีหื้อหันตลอด บ่ใจ้ว่า โอ้ อันนี้สุดโต่ง อันนั้นดี อันนี้บ่ดี ว่ากั๋นไป โจมตี๋กั๋นไป บีฑากั๋นไป สุดท้ายมามันก็ไปบ่เถิงนะ ก็ฝากกับอี่ป้ออี่แม่เฮาตี้เสพข่าว เสพข่าว เสพหยังต่างๆ เน่อ สื่อต่างๆ บ่าเดี่ยวมันโวย อะหยังตี้ขึ้นตี้ไหนน้อยก็ฮู้กั๋นไปทั่วโลกละ ก๋านเสพข่าว ก๋านดู ก๋านหยังก็พินิจพิเคราะห์พิจารณา โดยเฉพาะพระพุทธศาสนาเฮานี้ ช่วงนี้จะบอบช้ำขนาดเน่อ แต่เฮาก็ต้องมีจิตใจ๋มั่นคงตั้งมั่น เคารพนับถือพระรัตนตรัยเป๋นหลัก อย่างตุ๊ลุงได้บอกไป จะไปเขว จะไปซวนเซ เฮายืนหยัดมา 2,000 กว่าปี๋ บรรพชนเฮาปฏิบัติจาใด ครูบาอาจ๋ารย์เปิ้นปฏิบัติจาใด แล้วก็เฮาก็สืบสืบสืบกั๋นมา บ่ใจ้ว่าไปวิดไปค้น โบร่ำโบราณเปิ้นปฏิบัติ อันบ่ถูกบ่ดี อันป้อแม่เฮาโล ตี้ปฏิบัติมาโล อันนี้ตุ๊ลุงบ่ได้ว่าหยังใผเน่อ แต่ในด้านส่วนตั๋ว ในด้านความกึ๊ด ตี้เปิ้นแนะนำพร่ำสอน เฮาก็เอามาชี้แนะ เอามาถ่ายทอด หื้อกับป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตังหลายตวย ลองนำไปกึ๊ด นำไปพิจารณาเอา ย้อนเข้ามาอย่างตี้ตุ๊ลุงบอกไป อันไหนตี้เฮาทำแล้วมีความสุขก็ทำไป แต่ก็จะไปงมงายเกินไป มีปัญญาแยกแยะพิจารณา ธรรมเตสนาปื๊นเมืองเหนือตี้ตุ๊ลุงเตสน์เกือบจะทุกผูกทุกกั๋น พระฤๅษี หรือผู้วิเศษจะมอบดาบสะหลีกัญไชย หื้อกับตั๋วละครในเรื่องนั้นๆ ดาบสะหลีกัญไชยปราบปรามได้ทุกอย่าง ก็เปรียบเสมือนดาบสะหลีกัญไชย ก็เปรียบเสมือนปัญญา พินิจพิเคราะห์พิจารณา บ่ใจ้ว่าเจื้อไปเรื่อย ได้ยินเข้าหู จะไปฟั่งถูออกปาก เนี่ยเปิ้นว่า พิจารณาดูดีๆ มันจะแต๊ก่อ เหมือนอย่างบกขมหาสุวรรณพรหมาน่ะ ต๋อนตี้ป้ออำมาตย์ได้ยินข่าวลูกสาวของตั๋วเนี่ย โอ้ เป๋นเถิงลูกสาวอำมาตย์ แต่บ่เจียมตั๋ว บ่ฮู้ตั๋ว ไปเล่นจู๊กับจายต่างๆ นานา กำนี้ก็เล็ดลอดไปเถิงหูป้ออำมาตย์ ป้ออำมาตย์ก็ใจ้ว่าจะฟังได้ยินมาปบเจื้อปั๊บ เปิ้นก็เลยผ่อกำโบราณตี้เปิ้นซื้อไว้น่ะ กันใค่หันหื้อมันดู กันใค่ฮู้จะไปหลับไปนอนเนี่ย ตี้ตุ๊ลุงเตสน์หื้อฟังในต๋อนก่อนน่ะ พินิจพิเคราะห์มันจะเหมือนบ่เหมือน ผ่อเอาสุดท้ายก็เป๋นดังกำเปิ้นว่า อันนี้คือถ้ามันจริงเฮาก็บ่ว่า แต่ก็ต้องก่อนตี้เปิ้นจะเจื้อเปิ้นก็พิจารณาดู บ่ใจ้ว่าเปิ้นมาบอกมากล่าวหยังก็เจื้อเหียหมดเนาะ นั้นวันนี้ตุ๊ลุงก็นำเอาเรื่องราวหรือว่าข่าวตลอดจ๋นสัพเพเหระธรรมะเล็กๆ น้อยๆ เนาะ มาอู้มาจ๋า เพราะว่าวันนี้วันปุ๊ด ตางคลื่นสีขาว เปื้อจาวประชาเปิ้นลิงก์สัญญาณไปทั่ว ส่วนสุวรรณพรหมาก็ก้อยฟังกั๋น ยังค้างแถมประมาณสามสี่ผูกอยู่ ยังบ่จบเตื้อ ถ้าเฮาจะเตสน์วันนี้เดี๋ยวปี้น้องตางคลื่นสีขาวก็จะบ่ได้ปะติดปะต่อกั๋น เจ้า ในเจ้าวันนี้ตุ๊ลุงก็เลยเอาปกิณกธรรม จับหั้นหน้อยนี่หน้อย เอามาอู้ มานำเสนอ หื้อญาติโยมศรัทธานำไปกึ๊ดพิจารณา แล้วก็นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน แหมอันนึ่งคนแต่ก่อนตี้เปิ้นใส่ตุ้มหู หรือใส่จี้หูน่ะ อี่ป้ออี่แม่เปิ้นบอกว่า เออ หื้อหูมันหนัก บ่ใจ้ใส่เอางาม ก็ไปประดับอยู่เต๊อะ แต่ว่าเปิ้นว่าหื้อเปรียบเป๋นปริศนาธรรมหื้อหนักแน่น ได้ยินหยังมาผ่านเข้าหู ก็เอาไปกลั่นกรองเหียก่อนตางสมอง แล้วก็ก้อยเอามาเผยแผ่ ถ้าเฮาปฏิบัติจาอี้ ญาติโยมตังหลายบ่ต้องกั๋ว ว่าเฮาจะตุ๊กข์ แม้แต่ทั้งก๋านทำบุญสุนตานไป หลายรูปหลายองค์หลายท่านในสื่อ บางท่านเปิ้นก็จะเสนอแนวนี้ผิดวินัย บางพ่องก็อันนี้บ่ถูก อันนั้นผิด เริ่มจะออกมาเรื่อยๆ ผู้รู้นักปราชญ์ตังหลายก็จะเริ่มนำมาเสนอ แม้กระทั่งพระเจ้าพระสงฆ์เฮาก็เหมือนกั๋น รูปนั้นว่าจานั้น รูปนี้ว่าจานี้ เอาเข้าเอาเข้าบ่ถูกสักอย่าง นี่หยังก็จะผิดเหียปะโต๊กปะเสี้ยง โลกเฮาก็จะอยู่ยาก แต่แล้ว เปิ้นฮ้อง เปิ้นผ่อ เปิ้นกอยดูตี้จิตเจตนาเป๋นหลัก ใจ๋เป๋นนาย ก๋ายเป๋นบ่าวนะ พุทธเจ้าเปิ้นเน้นจิตใจ๋เป๋นหลัก เนี่ยอย่างลงไปถ้าเจตนาเฮาดี เจตนาเฮาบริสุทธิ์ มันก็จะผิดพลาดน้อย แต่ถ้าว่าเจตนาเฮาบ่บริสุทธิ์ ผลสุดท้ายกรรมก็จะต้องตวยมา อย่างตุ๊ลุงเกยยก ครูบาอาจ๋ารย์เกยบอก แม้กระทั่งหลักศีลเนี่ยตี้แนมเกยนำมาอู้หื้อฟังน่ะ ศีลห้าข้อน่ะ ยกตั๋วอย่าง อย่างศีลข้อตี้นึ่งเนาะ ศีลข้อตี้นึ่ง บางข้อตุ๊ลุง เยี่ยมมด ผิดก่อ เป๋นบาปก่อ ตบยุง เป๋นบาปก่อ จ่อมเบ็ด เป๋นบาปก่อ ถามสะปะสะปันเฉพาะข้อนึ่งบ่ได้นะ แตกแขนงออกไปหลายท่านหลายคนสงสัย เนี่ยจะใด เป๋นจะใดพ่องตี้มันจะเป๋นบาป ก็เปิ้นถึงบอกว่ามันมีองค์ประกอบ ก็คือดูตี้เจตนา อย่างศีลข้อตี้นึ่ง ปาโณ สัตว์มีชีวิต ยุงมีชีวิตก็มี ป๋าปู๋หอยมีชีวิตก็มี ทุกสรรพสิ่งมีชีวิต เนี่ย ปาโณ สัตว์มีชีวิต ปาณสัญญิตา ตนรู้อยู่ว่าสัตว์มีชีวิต ฮู้ ยุงมันก็มีชีวิต มันก็กั๋วต๋าย ป๋ามันแหวกว่ายในน้ำ มันก็มีชีวิต มันก็กั๋วต๋าย สรรพสิ่งสรรพสัตว์มีชีวิตก็ฮักตั๋วกั๋วต๋ายเหมือนกั๋นหมด เนี่ย เฮาฮู้ว่ามันมีชีวิต ปาณสัญญิตา นึ่ง ปาโณ สัตว์มีชีวิต ปาณสัญญิตา ตนรู้อยู่ว่าสัตว์มีชีวิต วัฏฏะกะจิตตัง จิตคิดจะฆ่า เจตนาเฮาจะฆ่าปู้นลอ ยุงห่านี่ ขบกูดีนัก เดี๋ยวกูจะบอกมอกหื้อ กึ๊ดจะอี้แล้วไปหยัง ไปเซาะอาด เซาะยากั๋นยุง เจตนาหยัง เจตนาหื้อยุงต๋าย เจตนาจะฆ่าเปิ้น เนี่ย อุปกัมโม ทำความเพียรก็คือเนี่ย เซาะหาอย่างต่างๆ ตี้จะฆ่าได้ เตนะมรณัง สัตว์ต๋ายโดยความเพียรนั้น อาดตังเข้าไป ยากั๋นยุงฉีดเข้าไป ยุงกระแดบกระแดบตกแบ๊ะต๋ายนะ ครบถ้วนห้าประก๋านนี้ เต็มๆ ผิด เนี่ย เปิ้นดูตี้เจตนานะ อย่างบางพ่องเขานั่งยุบหนอ ป่องหนอ พุทโธ ธัมโม แต่ยุงมาว่องว่องว่อง บางเตื้อมันเผลออะ มันก็มีโล ถ้าคนเผลอก็คือหมายถึงคนตี้ขาดสติไง สติบ่ได้อยู่ จิตบ่นิ่ง ตบปั๊บ ผิดไหม ก็ผิดอยู่ แต่ดูตี้เจตนาตั้งใจ๋กำ เนี่ย มันมีองค์ประกอบของเปิ้นหลายอย่าง ญาติโยมตังหลาย ถ้าเฮาศึกษาธรรมะ ค้นคว้าแต๊ๆ เฮาก็จะฮู้เถิงธรรมะลึกซึ้ง แต่ปัจจุบันนี้มันบ่อั้นอะ เอากำหยังฮู้ผีเบา เอากำปู้นหน่อย เอากำนี้หน่อยมาตัดต่อกั๋น และลูกหลานคนวัยรุ่นหนุ่มสาว วัยรุ่นคนใหม่บ่าเดี่ยว เขาบ่ใจ้จะฮู้จักแยกแยะหรอก ฟังปุ๊บเจื้อปั๊บ ฟังปุ๊บเจื้อปั๊บ ก็จึงขอฝากฝังไว้กับญาติธรรมญาติโยมเฮาตังหลายเน่อ ขอหื้อมีจิตใจ๋หนักแน่นมั่นคง ดำรงไว้ซึ่งพระรัตนตรัยแก้วเจ้าตังสามประก๋าน สิ่งไหนตี้เฮาทำลงไปแล้วสบายใจ๋ บ่เดือดร้อนใผ แม้กระทั่งจะไหว้สาหยังก็ไหว้ไป แต่ก็จะไปเตลิดเปิดเปิงแล้วไป จะไป เปิ้นฮ้องอะหยังอะ ตวยนี่ล้ำไป กระแสหยังต่างๆ ล้ำไป บ่แยกบ่แยะ ตี้สำคัญ หมั่นกิ๋นหมั่นตาน หมั่นสร้างฐานะหลักฐาน ตุ๊ลุงก็เกยบอกแล้ว นึ่งสมอง สองตี๋น สองมือ เฮานี่แหละ คือขุมทรัพย์อันประเสริฐ บ่ต้องไปมัวอ้อนวอน อ้อนวอน แต่เฮาก็ต้องปฏิบัติ ไปไหว้นั่นไหว้นี่ ไปขอสิ่งศักดิ์สิทธิ์ตังหลาย ต้านตังหลายเหล่านั้น เปิ้นคอยเป๋นก๋ำลังใจ๋ แต่จะมาต่อ ก่อนตี้จะหื้อเปิ้นมาจ้วยเฮา เฮาต้องจ้วยตั๋วเก่าเฮาก่อน อัตตาหิ อัตตาโน นาโถ ทำไป จิตใจ๋นึกเถิงพระรัตนตรัย น้อมนำเอาหลักธรรมมาประยุกต์ใจ๊ ความสุขใจ๋ก็จะเกิดขึ้นกับเฮา ก็ฝากไว้กับสาธุชน เอฟซี ทุกท่านเน่อ ในวันนี้อย่างตี้ตุ๊ลุงได้บอกไป เป๋นวันปุธ รายก๋านนี้ลิงก์สัญญาณไปตั้งแต่น่าน พะเยา เจียงฮาย ลำปาง แป้ ละปูน เจียงใหม่ ไปหลายตี้ ก็ฟังแล้วหันว่าอันไหนตี้ โอ้ มันเหมือนตุ๊ลุงว่าโล เป๋นหลักธรรมกำสอนตี้บ่หนักเกินไป บ่เบาเกินไป เป๋นตางสายกลาง เอาไปปฏิบัติ จะไปสุดโต่งล้ำไป แม้แต่อย่างพุทธเจ้า ก่อนตี้จะบำเพ็ญเพียร มานั่งบำเพ็ญทุกขกิริยา พระอินทร์มาดีดพิณหื้อฟังลอ สายตี้นึ่ง ปึ้ง ปึ้ง ฟังแล้วแสบหู สายตี้สอง ตงปง ปง ปง ยานเถิบเทิง เถิบเทิงก็ฟังบ่ม่วน อันตี้สาม มอกม่วน ติ๊งต๊อง ต๊อง ต๊อง เนี่ย ฟังแล้วมันม่วน เนี่ย อะหยังก็ต๋ามจะไปยานแล้วไปก็บ่ดี สุดโต่งแล้วไปก็บ่ดี สุดท้ายมันจะปุดนะ ก็ฝากไว้เน่อ ก็วันนี้ ก่อนตี้จะได้อู้ได้จ๋ากับญาติโยมศรัทธานาบุญ ก็ขอตั๊กตายครูบาอาจ๋ารย์ ตลอดจ๋นเอฟซี ตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้ก็เข้ามากั๋นหลาย อ่ะ หลุดไปไหนฮู้ละ มันจะเป๋นจาใดนี่ ก่ำลังจะเข้าไปผ่อ หลุดไปไหนฮู้หมด เอ้า ปิ๋วไปตางใดฮู้แล้ว เนี่ย อันนี้ก็เหมือนกั๋นเนี่ย มันบ่ใจ้ตวยใจ๋เฮานะ ปะลับปะแป๊บหลุดไปไหนฮู้หมด ดี๋ยวเนาะ ขออภัยแป๊บเดียว มันไปตางใดตางเบาหั้นละ ตางหน้าจอก็มากั๋นหลาย เอาเป๋นว่าเดี๋ยวตุ๊ลุงไปตั๊กไปตวายก่อนเนาะ เพราะว่าผ่อตี้เฟซบุ๊กตี้หน้าจอมือถืออันน้อย ก่ำลังเข้าไปกั๋นเลื่อน มันหลุดไปตางใดตางเบาหมด มีโยม ปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า สาธุ ยายเพลิน เปื้อนเกษตรนะ แม่ครูเหรียญทอง จันที โยมประภักษ์ โยมปี้หนานอีโสม เตปิน ปี้หนานอีโสม เจ็ดสี ส่วนตี้เข้ามาก่อนๆ ก็เดี๋ยวก็ตั๊กนะ มันหลุดไปตางใดตางเบาหั้นละ ก็มีหลายท่านหลายคน กึ๊ดฮอดกึ๊ดเติงหากั๋นอยู่เนาะ ขอบคุณทุกท่านตวย ก็มีข่าวสารแจ้งหื้อกับเอฟซี แฟนรายก๋านเนาะ ในวันตี้ 1 นี้ เปิ้นจะมีก๋านตรวจข้อสอบนักธรรมจั๊นตรี ตี้วัดพระสิงห์ ก็เจิญจวนใผจะไปเลี้ยงน้ำ ไปถวายน้ำคณะกรรมการตรวจข้อสอบ ก็ไปได้เนาะ ตั้งแต่ช่วงบ่ายตี้วัดพระสิงห์ แล้วก็งานบุญของวัดวังสิงห์คำ บุญกฐิน สร้างบุญบารมี แล้วก็ประกอบพิธีวางศิลาฤกษ์สร้างกุฏิสงฆ์โฮงหลวง ตี้ตุ๊ลุงได้นำเสนอ เจิญจวนญาติโยมศรัทธานาบุญโดยตลอด กำหนดก๋านทำบุญปี๋นี้เป๋นบุญจุลกฐิน ดังตี้ได้แจ้งไปว่าตางวัดได้รับเมตตาจิต เมตตาธรรม จากมหาวิทยาลัยไฟเทิร์น ภายใต้ก๋านบริหารก๋านนำของอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ท่านผู้รับใบอนุญาต ท่านอาจ๋ารย์ด็อกเตอร์กิตติพัฒน์ สุวรรณชิน อธิการบดี ท่านอาจ๋ารย์ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน ท่านรองอธิการบดี คณาจ๋ารย์ ครูบาอาจ๋ารย์ นิสิตนักศึกษา เป๋นเก๊าเป๋นประธานใหญ่ในก๋านตอดถวายจุลกฐิน เนื่องในโอกาสทำบุญครบรอบ 25 ปี๋ ก๋านก่อตั้งมหาวิทยาลัยไฟเทิร์น และในโอกาสครบรอบ 7 รอบ อายุวัฒนมงคล 84 ปี๋ อาจ๋ารย์แม่มรกต สุวรรณชิน ตวย ก๋านนี้เปิ้นได้ปวารณาขอจองเป๋นเจ้าภาพในก๋านตอดถวายผ้าจุลกฐินครั้งแรกในประวัติศาสตร์ของเปิ้น ตี้ได้ถวายจุลกฐิน ร่วมกับสายบุญ ศรัทธานาบุญ ทั้งทั่วสารทิศ ก็ร่วมกั๋น กำหนดก๋านในวันตี้ 6 พฤศจิกายน เริ่มตั้งแต่ 9 โมงเป๋นต้นไป ก็จะมีก๋านถักทอ ปั่นฝ้าย หนีบฝ้าย กรอฝ้าย ตอฝ้าย แล้วก็ภาคค่ำก็จะเป๋นก๋านเก็บ หรือว่าประกอบพิธีบวงสรวงเจริญพระพุทธมนต์สมโภช พร้อมกั๋นนั้นเมื่อถักทอเสร็จเรียบร้อย เปิ้นก็จะตัด เย็บ ย้อม พับเป๋นชุดครบถ้วนของจุลกฐิน เปื้อจะน้อมนำมาถวายตลอดคืนเนาะ วันตี้ 6 ใผจะไปฮ่วมชมนิทรรศการอย่างต่างๆ ก็ได้ ลวดไปศึกษา ไปดูไปผ่อเปิ้นทอจะใด เปิ้นปั่นฝ้ายจะใด บ่ได้หาผ่อหากอยได้ยาก เพราะเข้าไปกาดหลวงก็เดี๋ยวก็ซื้อมาเป๋นผืนละ แต่กรรมวิธีเปิ้นเยียะจะใด ยิ่งฝ้ายเมืองผ้าเมืองเฮาเนี่ย ก่อนจะปั่นมาเป๋นเส้นเป๋นหยัง ต้องใจ๊วิริยะความเพียร ก็สำเร็จได้ ไปผ่อไปเยี่ยมไปชมไปทำบุญร่วมกั๋นตี้มหาวิทยาลัย นอกจากนั้น บุญพิเศษก็คือเปิ้นจะเปิดรับบริจาคโลหิต หรือบริจาคเลือด เปื้อนำไปเข้าคลังตี้โรงพยาบาล เปื้อเอาไปจ้วยเหลือเปื้อนมนุษย์ร่วมโลก ก๋านบริจาคเลือดนี่ก็เป๋นผลบุญกุศล เป๋นเจตนาบุญแหมอันนึ่ง แล้วก็ตางมหาวิทยาลัยโดยต้านอาจ๋ารย์ด็อกเตอร์ฉัตรทิพย์ เปิ้นก็จะพิมพ์เสื้อ มีเสื้อตี้ระลึกแจกหื้อสำหรับท่านตี้ไปบริจาคโลหิตนะ ใผมีร่างก๋ายดี เลือดลมดีก็ไปเน่อ ก่อนตี้จะไปบริจาคก็วันตี้ 5 ก็พักผ่อนเหียสักกำหื้อมันเต๋ม วันตี้ 6 ก็เริ่มไปบริจาคได้ อันนี้ก็นำเรียนแจ้งหื้อทุกท่านตวย ส่วนขบวนแห่กฐินก็วันตี้ 7 วันตี้ 7 ช่วงประมาณ 8 โมงเกิ่ง จะเคลื่อนขบวนโดยรถบุษบก ซึ่งได้รับเมตตาจากองค์การบริหารส่วนจังหวัดเจียงใหม่ ได้นำรถบุษบกไปตั้งเอา หรือว่าได้เจิญเอาผ้าไตรจุลกฐิน ผ้ากฐิน พร้อมกับอัฐบริขารต่างๆ เคลื่อนขบวนออกจากมหาวิทยาลัยฝายเถิน เวลาประมาณ 8 โมงเกิ่ง ขบวนจะมาเถิงตี้วัดวังสิงห์คำก็เวลาประมาณสัก 9 โมงเกิ่ง ใจ๊เวลาเดินทางประมาณชั่วโมง เคลื่อนขบวนทั้งขบวนรถและขบวนเตียว จากหน้าวัดเข้าสู่วัดร่มอาราม ก็จะได้ประกอบพิธีกรรมไปตามลำดับ เสร็จแล้วก็จะมีการประกอบพิธีวางศิลาฤกษ์ เพื่อเตรียมก่อสร้างกุฏิสงฆ์โฮงหลวงตี้อยู่ตี้อาศัยของพระเจ้าพระสงฆ์ ก็จะใจ๊งบประมาณเป๋นจ๋ำนวนนักอยู่ บ่ใจ้สร้างหื้ออันนกกาแก๋ บ่ใจ้สร้างหื้อแมวหื้อหยังขี้เนาะ เหมือนอย่างตี้เปิ้นว่านะ เฮาก็สร้างไปต๋าม บ่ใหญ่เกินไป บ่น้อยเกินไป เป๋นตี้อยู่ตี้อาศัย ก็เจิญจวนทุกท่านได้ร่วมกั๋นวางศิลาฤกษ์ วันตี้ 6 นั้น วันตี้ 7 จะมีตึงพิธีสืบจะต๋า ต๋ามแบบเบ้าโบราณ เพื่อเสริมบารมีธรรม ความสิริมงคลหื้อกับญาติโยมศรัทธาตวย นี่ก็เป๋นก๋ำหนดก๋านคร่าวๆ เนาะ ก๋านทำบุญประจ๋ำปี๋ บุญบารมีจุลกฐิน ทอฝ้ายสายบุญจุลกฐิน โดยเมตตาของมหาวิทยาลัยฝายเถิน ในคราวครั้งนี้ร่วมกับสายบุญศรัทธานาบุญ ทั้งวัดวังสิงห์คำและทั่วสารทิศ ร่วมกั๋นบริจาคปัจจัยในก๋านครั้งนี้ตวย นำเรียนแจ้งเจิญจวนสาธุชนญาติโยมเฮาเนาะ ได้ร่วมกิจกรรมในคราวครั้งนี้โดยทั่วกั๋นตวย ในส่วนของเดี๋ยวนี้เปงก็จะมีก๋านตั้งธรรมหลายวัดหลายวาเนาะ นี่ก็ฝากมาจากข่าวประชาสัมพันธ์ของวัดสันทรายหลวง สันทรายมูล วัดสันทรายมูล ในบารมีของท่านพระครูพิพัฒน์ศีลสังวร ท่านรองเจ้าคณะอำเภอสันทราย ปี๋นี้เปิ้นก็มีก๋านตั้งธรรมหลวงตวย นิมนต์ตุ๊ลุงไปเตสน์กั๋นวันณประเวศ ก็ประมาณ 9 โมง 10 โมง แล้วก็ตี้วัดโลกโมลี ก็จะมีก๋านตั้งธรรมหลวงเช่นเดียวกั๋น เจิญจวนทุกท่านหลายวัดหลายวา บนวัดพระธาตุเจ้าดอยสุเตพ ในเมตตาบารมีของหลวงป้อท่านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 ประธานกรรมการมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ เมตตาพระเดชพระคุณหลวงป้อเปิ้นก็สนับสนุนส่งเสริมกิจกรรมกิจการต่างๆ มาโดยตลอด ในส่วนของก๋านตั้งธรรมหลวงก็เช่นเดียวกั๋น อันนี้ได้ยินเปิ้นเริ่มตั้งแต่วันตี้ 1 พฤศจิกายนเป๋นต้นไป วันละกัณฑ์ละกัณฑ์ละกัณฑ์ไปเนาะ ก็ใผจะฮ่วมเป๋นเจ้าภาพก็เจิญได้ ตุ๊ลุงขออนุโมทนาบุญขอบคุณเนาะ กับญาติธรรมญาติโยมศรัทธาตี้ร่วมโมทนาบุญ ตะวานี้ขอบคุณอนุโมทนาบุญกับโยมแม่จันตา หินศีล โยมแม่จันตา หินศีล พร้อมครอบครัวลูกหลานตันเต้า ศรัทธาวัดวังสิงห์คำเฮานี้ บ้านน้ำบ่อเย็น ตะวาเป๋นวันครบรอบวันเกิดของโยมแม่จันตา หินศีลเปิ้น ก็ได้นำจตุปัจจัยมาร่วมบุญกฐินสามัคคี สมทบสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ เป๋นจ๋ำนวนปัจจัยอยู่ 12,000 บาท 12,000 บาท สาธุอนุโมทนาบุญขอบคุณตวย ขอบคุณอนุโมทนาบุญกับปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ร่วมบริจาคสมทบเพิ่มเติมจากคราวก่อน หนก่อนนั้นปี้หนานบริจาคกฐินมานึ่งก๋อง 1,000 บาท วันก่อนนี้ก็แจ้งเข้ามาแหมเพิ่มเติมแหมนึ่งก๋อง รวมเป๋นสองก๋อง 2,000 บาท อนุโมทนาบุญกับโยมแม่บัวจันทร์ ขวัญศรีวงศ์เนาะ วันก่อนได้นำปัจจัยจ๋ำนวน 500 บาท พร้อมกับน้ำพริกต๋าแดง น้ำพริกลาบ เอามาถวายตวย โดยลูกบ่าว ลูกสาว ลูกเขย ลูกสะใภ้เปิ้นมา ก็ขอบคุณอนุโมทนาบุญตวย ขอบคุณอนุโมทนาบุญคณะศรัทธาวัดเสาหินละปูนเนาะ วัดเสาหินละปูน วันนั้นมาร่วมโมทนาบุญกับตางวัดวังสิงห์คำ เป๋นจ๋ำนวนปัจจัย 300 บาท เจริญปอน ของโยม มันบ่ได้นี่สักกำ ลืมไป ของแม่เต้าใดก่อ เดี๋ยวจรวดโจทย์นี่ผมจะลืมนะ อ๋อ ป่าติ้ว ป่าติ้วอันแก๋งโฮะเปิ้นดอยสะเก็ดแหมอี้ จากตี้ป่าติ้วมาริมติ้วแก๋งแล้วไปป่าติ้ว เอาป่าติ้วดอยสะเก็ดเนาะ สาธุเนาะแม่เนาะ อนุโมทนาบุญ สาธุ ขอบคุณโยมแม่ศรีนวล รันจวน ป่าติ้ว ดอยสะเก็ด ร่วมทำบุญ 500 บาท โอ้ ทีแรกตุ๊ลุงว่าป่าติ้วอันแม่ริม เป๋นป่าติ้วดอยสะเก็ด ขอบคุณนะแม่เนาะ อนุโมทนาบุญตวย เดี๋ยวก็ลวดโจทย์กำไปจั้งลืม โยมแม่ศรีนวล รันจวน ร่วมทำบุญ 500 บาท สาธุ โอนมาเรียบร้อย แล้วก็มีโยมแม่อุ๊ย ม่อนจันทร์ โอ้ อันนี้ FC ตัวยง ฟังตุ๊ลุงตลอด อี่น้อย อี่น้อย กึ๊ดเติงหาตุ๊ลุง อินดูตุ๊ลุง เปิ้นจะมีกฐินอี่เฮ้ย แม่ได้ยินตุ๊ลุงประกาศนะ ไปฮอมเปิ้นเหียเน่อ เอาสตางค์โอนไปฮอมเปิ้นกำ แต่ว่าโยมปี้เปิ้นบอกมา โยมแม่อุ๊ยม่อนจันทร์ ยาสมุทร บ้านน้อย สันก๋ำแปง ร่วมโมทนาบุญ 1,000 บาท สาธุ อนุโมทนาบุญตวยเน่อ แม่อุ๊ยม่อนเน่อ บุญฮักษา 120 เน่อ ต๋ามตี้นัดหมายกั๋นนะ สืบไปทำบุญสูนตานกั๋นไป ขอบคุณอนุโมทนาบุญกับแม่อุ๊ยคำสุข ชุ่มพะวงศ์ ละปูน ร่วมทำบุญมา 500 บาท แล้วก็มีโยมแม่สุวรส ใจโต ร่วมทำบุญ นึ่งก๋อง 1,000 บาท แล้วก็มีโยมแม่ครูเหรียญทอง จันที เพิ่มเติมแหมนึ่งก๋อง ขอบคุณกับโยมป้อศรีแม่เพียร ชัยพนัส ตวยเน่อ บ้านก๋องขิง มาวันนั้นปะตุ๊ลุง ตุ๊ลุงก็เอามาเป๋นบุญกฐินวันนั้นแม่เน่อ เปิ้นอุทิศบุญกุศลหื้อบรรพบุรุษบรรพชนเปิ้นยาวเหยียด เป๋นเงิน 2,800 บาท เจริญปอน ก็ประกาศไปบ่าเดี่ยวนี้เหรอ ประกาศแต่บ่าเดี่ยวดอได้ยินแล้วอย่า สาธุเน่อ อนุโมทนา ขอบคุณโยมปี้รัตนา อุ่นแก้ว ลูกสาวของแม่อุ๊ยม่อน แม่อุ๊ยม่อนถ้าจะนอนฟังนะ สบาย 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 สไตล์เด็กหญิงจันทร์ ยาสมุทร ขอบคุณแม่อุ๊ยม่อนตวยแหมกำเน่อ ร่วมโมทนาบุญมา 1,000 บาท ได้ฮับไว้เรียบร้อยละ อันนี้เป๋นสายบุญจุลกฐินของวัดวังสิงห์คำ ก็ต้านผู้ใดว่างเว้นก็มากิ๋นฮ่วมตานเติงกั๋นเน่อ มาฮ่วมสร้างบารมีธรรม อย่างบอกไปแต่ต้นนะ เยียะตี้ครูบาจะสุขสบายต่อเต้ากุ้มเฒ่า แต่ถ้าว่ามันลำบากใจ๋ก็บ่เป๋นหยัง ทำบุญแล้วจะไปมันตุ๊กใจ๋ ทำอะหยังใดๆ ถ้ามีความม่วนใจ๋สุขใจ๋เกิดขึ้นก็ทำไป ทำแล้วมันตุ๊กใจ๋ ทำแล้วมันลำบากยากเข็ญ เฮาก็บ่ต้องทำ บุญเปิ้นดี เปิ้นบ่ได้มีก๋านบังคับ บ่ว่าวัดไหน บ่ว่าตี้ไหน แม้กระทั่งเปิ้นแจกซองไป เฮาได้ฮับ เฮาก็ร่วมโมทนาบุญต๋ามจิตเจตนาศรัทธา จะไปจ่ม มาแหมะ ก็เดี๋ยวก็กฐิน ก็เดี๋ยวก็ผ้าป่า จะไปตวยกระแส อย่างตุ๊ลุงบอกนะ ถ้ามันลำบากเฮาก็บ่ใส่ เปิ้นก็บ่ว่าหยังเนาะ เจริญปอน ครับผม สวัสดีครับ ขอบคุณหลายๆ ครับ แฟนพันธุ์แท้ หลุดไปละ มาแป๊บ ปุ๊บปุ๊บ ขอบคุณ ขอบคุณ ก๋านทำบุญกั๋นหยังก็ต๋าม เน้นย้ำอยู่เสมอ จะไปหื้อมันเดือดร้อน มี 100 ไปทำ 100 เฮาก็เดือดร้อน ทำไปเต้าตี้มันบ่เดือดร้อนเน่อ เอา ใผจะอู้ตวยตุ๊ลุงพ่อง วันนี้เปิดสายหน้าไมค์อู้จ๋ากั๋น ฟังอยู่ตี้ไหนตางใดพ่อง วันนี้เป๋นปกิณกธรรมสัพเพเหระเน่อ แต่ก็บ่ใจ้ว่าบ่แหลมแต้มแต๊นะ สาระธรรมก็มีอยู่ ฟังตุ๊ลุงว่า แล้วก็เอาไปเปรียบเทียบ ไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ตังเวียงป่าเป้าส่งก๋ำลังใจ๋ไปเน่อ ช่วงนี้ก็เป๋นช่วงตี้เยียวยา ตะวาก่ะ ตังป่าแดดนี่เปิ้นมีก๋านประชุมประชาคม จ้วยเหลือผู้ประสบภัย โอ้ เต๋มศาลา ศาลาหมู่บ้านต่างๆ เต๋มหมด เปิ้นประชาคมผ่านไปละ เป๋นช่วงตี้เยียวยา ดูแลจ้วยกั๋น แต่ก็คงได้บ่นักก็บ่เป๋นหยังอะเนาะ เพราะว่าบ่ใจ้บ้านเฮาคนเดียว แต๊ๆ ก็อยากจะหื้อได้นักๆ เหมือนกั๋นนะ แต่ปัจจัยเงินทองเหล่านี้ก็บ่ใจ้ของใผอะ เงินภาษีเฮาตังนั้น ใผบ่ใจ้จกกระเป๋าเปิ้นมาแจกเน่อ เป๋นเงินภาษีตี้เก็บไปเนี่ย เปิ้นก็มาคืนมาจ้วยกั๋น จะได้เต้าใดก็จ้วยกั๋นไป ใผฟังตางใดพ่องจา ตางคลื่นสีขาว เปิ้นลิงก์สัญญาณก็บ่ฮู้เน่อ วันนี้ใผฟังอยู่พ่อง คลื่น 96 คลื่นสีขาว ฟังอยู่ก็โทรศัพท์เข้ามาร่วมรายก๋านเน่อ คราวก่อนต้านอาจ๋ารย์มหาสมชาติประสบอุบัติเหตุ ต๋อนนี้ก็ดีขึ้นละ ปิ๊กไปอยู่ ไปวัดละ ก็ส่งใจ๋ถวายก๋ำลังใจ๋หื้อตวย ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ไปเยี่ยมไปเยือน ศรัทธานาบุญเฮาก็ไปกั๋นหลาย โอ้ อะหยังดักปิ้งวันนี้ โทรศัพท์ก็เปิดอะโหล ใผฟังอยู่ตางใดพ่อง ขอเสียงหน่อยจ้า ส่งสัญญาณเช็คสัญญาณเข้ามากำ ใผฟังอยู่ตางใด ตางเมืองแป้ เมืองน่าน ลำปาง ฮับฟังสัญญาณได้ก่อ ฟังได้เมตต๋าสักสายสองสายก่อนตี้เวลาจะหมดเน่อ โทรเข้ามาร่วมกำ ขอย้ำแหมกำเน่อ ก๋ำหนดก๋านบุญกุศลของวัดวังสิงห์คำ อุ๊ย ก๋ำหนดก๋านทีแรก จะทำบุญวันตี้ 6 7 8 ต๋อนนี้ยกยอดมาเป๋นวันตี้ 6 ตี้ 7 เน่อ วันตี้ 6 ตี้ 7 เดี๋ยวก่อนเน่อ โทรศัพท์ตุ๊ลุงตกลงลุ่มไป เฮ้อ มันฮ้องตะลุ่มไปแยกๆ ฮัลโหล เออ จากตี้ไหน มีตี้ไหนบ้านศรีลาภรณ์ เอาถูกๆ ไปฟั่ง ไปฟั่ง อู้ แม่สุแก้วศรีลาภรณ์ แม่นก่อ เออ มาแม่สุแก้วบ้านศรีลาภรณ์ ไปมีตี้ไหนหั้น เออ สาธุ สาธุ อนุโมทนาบุญเน่อ เออ บุญฮักษา สาธุ อ้าว เจริญปอน สายต่อไป เออ เออ บ้านโฮ่งห้วยกาดเนาะ หนาวหรือยัง ว่าหนาวก่อ เริ่มหนาวแล้วก่า เออ ฮักษาสุขภาพตวยเน่อ สาธุ อนุโมทนาสาธุ เออ จากบ้านโฮ่ง จากป่าซาง สันดานเด้อ อ้าว ตะกี้สายหลุดไป เข้ามาใหม่เน่อ สายมันหลุด เหลือเวลาแถมประมาณ 2 นาที ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ บางเตื้อก็เสียได้มากับมาซ้อนกั๋นโละๆ สายมันหลุดไปอะ ทับกั๋น ต๋อนนี้โล่งละ อ้าว เข้ามา เจริญปอน เออ จากตางใดจ๊า โอ้ ห้างฉัตรลำปางหนา สัญญาณเป๋นใดพ่อง ชัดเจน เออ บ้านหยังก่อแม่ ห้างฉัตรเวียงยาว เจียง ลำปางเนาะ เดี๋ยวว่าห้างฉัตรละปูนกะ ครับ ละออง นามสกุลหยังก่อ อ๋อ เมินแล้วบ่โทรหาตุ๊ลุง ปะลืมแล้วเน่อ เออ นึกว่าเปิ้นตัดตุ๊ลุงออกสำมะโนครัวแล้วอี้ เออ บุญฮักษาเน่อแม่เน่อ สาธุ โยมแม่ละอองแก้วปินตา จากห้างฉัตรลำปาง มีแหมก่อสักนึ่งสาย ทดเวลาบาดเจ็บ 1 นาที มีไหม ถ้าบ่มีจะได้ล่ำลา เดี๋ยวตุ๊ลุงก็ต้องไปบัญชาการเตรียมงานวันนี้ จะปรับสถานตี้ ตั้งราชวัตรฉัตรธงหยัง ต้องเร่ง เพราะเวลาเหลือน้อยเข้ามาติ๊กๆ ละ ใผจะร่วมบุญกุศลกฐินตี้วัดวังสิงห์คำเน่อ ขอเจริญปอน เจิญด้วย เจิญจวนตวย วันก่อน ขอบคุณป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัยตวยเน่อ นี่ก็บ่ละบ่ลืมกิจกรรมกิจก๋านงานของวัด วันนั้นก็โอนเข้ามาร่วมทำบุญตวยแถม 1,000 บาท สาธุอนุโมทนาบุญตวย มีใผอู้ตวยตุ๊ลุงแล้วเนาะ วันนี้เป๋นรายก๋านนานาสาระอู้จ๋ากั๋น ในโอกาสนี้เป๋นวันปุ๊ดตวย ปี้น้องตางคลื่นวิทยุสีขาวเปื้อจาวประชาก็ฟังกั๋นหลาย ก็ขอบคุณอนุโมทนาบุญกับทุกท่านตวย วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงก็ขอนำรายก๋านจากครูบาอาจ๋ารย์ญาติโยมศรัทธานาบุญไปก่อนเนาะ ปะกั๋นใหม่วันต่อไปเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง